బాగా జలుబు చేసి కఫం ఏర్పడి గొంతులో చిరాకు పెడుతూ ఉంటే ఒక గ్లాసు వేడి నీటికి కొంచెం తేనె నిమ్మరసం కలిపి తీసుకుంటే మంచి ఫలితం ఉంటుంది. దగ్గు, ఫ్లూ వంటి వాటికి కూడా ఇది సమర్థవంతంగా పనిచేస్తుంది. అంతేకాదు, ఈ మిశ్రమాన్ని రోజు క్రమం తప్పకుండా తీసుకోవడం వల్ల ఎలాంటి అనారోగ్య సమస్యలు మీ దరిచేరవు. మా వీడియోలు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.